小民焚香侍候。 是。 玉盘金照花园。月移花影上郎黄。月儿啦，你望月清辉洒大地，清辉难照人心愿。夜田寂寞你无人伴，徐楼凄凉啊，我不忍看。一曲回琴谁知晓？一曲瑶琴使心慌。 家大业深，无事非。重担轻担一绵绵。千丈同心多情理，浮叶归情飘春凉。未知何人把情离。 相公，走啊！ 丈夫，这琴弹得真好，我要听他一听。 请。小子不应我，这真是月下的美人分我家。看得我啊，频频拍手把妙鼓啊。妙啊，妙啊，相公！ 相公，你的脚！ 你听，墙外像是有人摔下，快去看看有人摔伤了没有？ 是。相公快走，快走！ 哎，不要走，不要走。 啊？ 哎呦！ 哎，公子，你…… 我摔伤了脚，走不动了。 这……啊，如此请到我家后院，敷药再走可好？ 好，好，多谢大姐。丈夫，快来扶我。哦。 小姐，是为书生摔伤了脚。 哎呀，小玲，你怎么把他带到后院来了？ 这…… 小姐在上，小生这厢有礼了。 你是何人？为何深夜睡到我家墙外？ 小姐容禀。小生名唤张君玉，家住在苏州城。父亲当年曾为官，如今退隐归家门。我今年虚度19春，攻读诗文求上进，心系郎女教名士，特来杭州访贤能。他日夜雨路过此，一曲瑶琴隔墙听。小姐琴声似剑伤，听得我如此迷不悔，因此才到本墙外，惊动小姐千一声。问小姐尊姓芳名。 公子。承蒙公子来动问，王玲娟是我名和姓，家父丹徒做。老母乡间养病去，只留我一人年来无事把情谈，无非是陪妻我家人。不想他乡遇到你。公子啊，求问你才高八斗，为人民情切是千千金，我与世相聚难启齿。何事一叹息？万金你诗情一曲娇。哦，这古琴一曲嘛。 相公，你的家？ 好了，好了，就好了。好了。小姐，如此小生献丑了。救宴准备一番，明朝就 是。小姐，酒已备好。 你歇歇去吧。 是。 公子。 公子言重了。公子。新房布置得怎么样啊？ 回老爷夫人，都已布置好了。 好，你们都下去 吧。是。 夫人呐，千石金星当前，青云为归为何 也？是啊，家中万事已俱备，我就等他回家来成婚。 老爷夫人，相公回来了。 我回来了。 哎呀，见过爹爹母亲。我儿起来。爹爹母亲，家中为何张灯结彩？儿啊，你的喜事来了。爹爹，母亲，双亲作主，配下婚事，孩儿理该遵命。 说得对，说得对个。 不过，孩儿却有一言禀告。 讲。 孩儿年方18，理应发奋攻读诗文，待等金榜题名，再议婚嫁不迟。 哎，娶妻之后再去赴考，未尝不可。况且江家门高势大，定能助你成就功名，此乃两全其美、锦上添花的大好事啊！ 对个，对个。 孩儿不要娶亲，孩儿不愿娶亲。 侬说啥？侬说啥？ 孩儿实难从命。 嘟！为父实话告诉你，你答应也得答应，不答应也得答应。明日就是吉日良辰，你准备成亲去吧。母亲，孩儿身体不爽，不能饮酒。 身体不爽嘛，也要少饮一点。 相公，天理良心啊！ 丈夫，侬做啥？ 千万不要忘记三光一色。州城林娟啊，不忘临别凄眷言，两心欢洽难离分。你将此生许亲友，我绝不相负心意定。蒋素琴啊，蒋素琴，天下男人千千万，为何偏找我张亲友？休怪你父母官势大，想与我成亲万不能啊！官人，你往哪里而去呀？我要到书房读书去。啊，官人，莫非你有何心事？小姐，不问也罢。啊，官人，你我拜过天地，已成夫妻，你不叫我娘子，口称小姐，是何道理？莫非你嫌我无才貌？莫非你嫌我门楣低？莫非你嫌我家装薄？莫非你嫌我少了仪？你究竟有何难言事？快把实话告为清。呀！不可啊，不可，不可冒失三字言。我林娟情意深，拜帖盟誓寄余心，岂能间心把旧契？我做人要讲天理无良心。公子，公子既然不肯言明，我也不便做过问。只缘自己是个女儿身，天生的命苦，只是以后该不知如何做人了。他才貌双全似剑少，出言吐语有深文。他爹爹当朝为尚书，亲与我温厚虔诚得照应，更何况我与小姐配成后，有媒有证，名分成。对呀，令尊他对我一见便钟情，才能了不向他人献殷勤。我何必自作多情太痴心？理应当当却这份相思情。啊，娘子啊，只因为实在受了父母训，常有不快乐在心，还望娘子莫见怪，原谅我冲撞太任性。我听你前言后语不相对，恨苦之中并有因。你可是真心？真心，真心，100个真心。不是，不是，100个不是，小姐。我一片真心不对天，惭愧在地发誓言，我若是把心变，天来将我劈两边，我若是把心变，破桥落水死不见，我若是把心变，百病缠身不永眠，我若是把心变，当日地狱滚于天，生生世世心不变，我与你天长地久。下楼台。张郎啊，我的你平日里家法森严，他只怕针刺眼要起红疹。 小姐，小姐。哎呀，小姐，不好了，不好了， 出了何事？ 小姐，你要我老爷面前去告病，他万事担心不理睬，派人去请赵医生，即刻就要上楼来。 这便如何是好呢？ 千怪万怪只把公子怪，为何一去金不回？小姐呀，事到如今休要怕，紧急行事图难关，听说赵医生是个近视眼，来医过李太太家。 对对，我赵医生来了。 小姐休要害怕，有我呢。 女儿拜见爹爹。 女儿，为父请来名医一位，为你看病。 你我也吧。 为父之话，你敢不听吗？ 女儿不敢。 小林，去请赵医生上楼。 是。 请赵医生上楼。 叩见大人。 大夫，小女有病，还望用心诊治，适当从谢。 遵命。 女儿，过来。 叩见小姐。 哎，错了，错了。 错了。哎，不错，不错。 女儿，伸上手来，请医生按脉。 爹爹，不按也罢。 小姐，请将手放在这上面。大人，小姐脉象甚好，无有毛病。这身体嘛是蛮好啊，是蛮好。 这无有毛病哦。啊，小林，你怎么把手伸到这上面来了？ 这都怪医生是个近视眼，还望小落下后，糊里糊涂地又把我的手拉了上来。 当真如此？ 当真如此。 果然如此。 也许如此，只怪晚生我眼力不济，贻笑大方了。 令尊，圣状呈来，为父要亲自看定审案嘛。 爹爹，骂也按过，不按也罢。 有数哉，有数哉。 怎么，他的病情你知道了？ 知道了，知道了。 女儿，回禀。大夫，请讲。 大人，平日我来看病，你给我10两银子做酬金，今朝我要加倍，向你讨20两哦。 却是为何？ 恭喜大人，贺喜大人。 喜从何来？ 你要做外公要抱外孙孙了啊！ 你说什么？ 小姐乃是喜妈，身怀六甲已有7个月之久了，如此喜事，大人你不该赏我一赏啊！ 快我赏你！都是他的用意，我女儿乃是黄花闺女，何来喜妈？家院， 哎， 将她赶了出去。 大人冤枉啊！大人千真万确是喜妈呀！ 哎，你当真没有看错？ 大人，我家乃九代名医，从无差错。不，我愿意脑袋担保。 家院，哎，去拿20两银子送她出门。 是。 大夫，你要是出去胡言乱语，小心你的狗腿。 是，是，我什么也没看见，什么也不会乱说的。倒霉啊，真是倒霉了。 好恼，好恼也！我王家素来有名声，伦理纲常是根本。巧不料女儿做出不端事，气得我七窍冒烟，连发七小李哪里？ 老爷唤我为何因？ 小丫头，我来问你，你服侍小姐在深闺，两边之事都明白，今日她有份小姐，取家法来。还不给我跪下！ 老爷。哼！老爷不理这小丫鬟，你怕我也不听罪。方才你心里是因为罪，言语慌张多暧昧，平时你专政大贤，明明且上面上天上家法，这厉害。 哎呦，哎呦，老爷，小婢还有话讲。 你莫讲讲讲。 老爷，老爷何须发威，听我把心儿讲明白。春夜沉沉月明，小姐操琴花园内，想我来了知音人，书生羽毛一缕彩，赠他琴心来自交，从此两人相爱。他如今已经回家去，不是且没求亲来，老爷呀，这本是天时地造成的，还望你成全他俩夫妻配。 气死我了！我说女儿有私心啊！伤风败俗不该言。县官小吏出不门，家院将他赶了出去。 老爷，老爷，小姐，小姐。 女儿哪里？且随我姑妈家中走一程。 到姑妈家去？ 对，医生说你病情深重，当你想见姑妈家中，与你母亲在旁侍候，也可好好养病。现在马上动身，快走吧。当初，望你在他面前为我美言几句。 你呀，人要上进，最终还得靠自己呢。 这不是说，这不是说。 启禀相公，门外有店家送来一封书信，定要面交相公。 唤他进来。 是。 娘子，内房暂歇去吧。 送信人进来。 来哉。 见过公子。 店家，何人交你书信？ 哦，此人来自杭州。 杭州？ 他姓王。 这姓王哦。令娟拜上长老，妾身已到此乡，客店产下婴儿，所以我到府上。哎呀！你一定是送错地方了。 哎，一眼勿错，小姐名叫王令娟，她就是公子的亲戚。 住口！我张家没有这个亲戚。 啊，这就怪了。如此，请公子把书信还给我吧，我也好拿回去回禀小姐。哎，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 哎呀！ 你去告诉于他，我张青云从不认识什么姓王姓李的人，叫他速速离开苏州。要是再敢冒充亲戚，我定将他送官究办，严惩不贷。 哎，原本还想讨赏呢，谁知碰上个黑心人。哎，倒霉呀，倒霉！ 店家，什么事介倒霉？ 原来是张府小兄弟，方才你家公子黑了良心，不认一个从杭州来的王令娟小姐。 我家小姐也到苏州来了，她在哪里？ 在我店中。 为何不亲自来呢？ 来不了啦，刚刚生了孩子。 这可怎么办呢？ 小妹妹，事成了，快快去见相公。 啊，店家，烦劳你回去告诉我家小姐，就是小林我拼将一死，也要救公子回心转意。 好，真是个有情有义的姑娘哦。 相公，相公， 张凤，唤我何事？ 相公，来贵客了。 哦，客人何在？客人何在？你是何人？子，我是小玲啊。 小玲，你来此作甚？ 公子，小姐她。 轻声，轻声。 公子啊。自从公子离杭城，小姐她相思来时难不尽。早起留到黄昏后，黑夜留到天方明，春天留到夜间来，秋日留到年冬里，留在了花园闭月貌，留在了三对鸳鸯枕。公子啊，她为你别家对我到此来，你快随我客店走一程。 小玲，不管我当初年纪轻，也怪他荒唐不分那清。暗中亏欠我悔不尽，何必再谈来？ 强按哭泣再相劝，公子你可知小姐的灵魂？你不看僧面看佛面，那孩子总是你亲生。他来到尘世不见爹，你用口问心。心何忍？小玲言语从我心，尘世上夫妻父子情最深。我理该客店走一程。只见堂上挂红灯，今日岳父到苏州，我脸上挂彩天十分，我去看陈君，岂不将到水中退城门。好险啊！好险啊！丈夫，小玲远道而来，腹中饥饿，快到厨房烧碗点心。 是。小玲，你今日到此究竟为了何事？ 要你中秋客店相认小姐。 我要是不娶你？ 这…… 哼！王令君行为不端，伤风败俗，如今要我与她同流合污，万万不能。 张公子，张公子，张青云啊，张青云，你这个负心的贼呀！害我丈夫。这真奇了。哪来的丫头，倒可听。丈夫又为何骂官人？欲问公子，不与飞财而去，观同情。为他家世有情，我的娘，我为他偷配三句相见礼。我为他安慰之态是难当。我为他面对镜苦相思，我为他唱不是放不下，我为他叹息叹得也发酸，我为他小玲为我在长沙，还望乡人铭记了。送他人回家乡。第三张可怜早产的小娇儿，无依无靠，无亲娘。还望小姐收留她当作亲生儿。一般样，到将来娇儿长大，为生活开口叫你亲娘。求求你好生来抚养，我就是子下心小姐，丈夫，快随我取药去。 林娟。林娟，是我青云来了。